为你死了，也是不去死的追问。呀。哎呀，窗口高来看不见。哦，有了。一块石头是看得清。香红灯天堂肉，第二碗油煎鱼儿破皮香，第三碗香榧蘑菇炖豆腐，第四碗白菜香干炒千张，第五碗酱烧葡萄浓又浓，第六碗酱油花椒蘸花生，八碗一碗酒一杯，桌上筷子有一双，哎呀，看起来过为我做3周年，感谢你娘子情长。林妹妹，今天真是从古到今，天上人间，是第一件称心满意的事啊。林妹妹，妹妹。只见老爷夫人在内宫中，茶饭不思，心里甚是不安。苍天啊，苍天！但见那边围竹林，中间一对木头门，待我上前把门开。为什么青天白日门关紧？听得那边无声响，不见娘子王妃身。哦，还有紫钗在，我隔窗向来看分明。哎呀，窗口到来看不见。哦，有了，第一块石头才看得清。人生寂寞想难忘，只见一间小草房，小小香被床上摆，破木交椅分两旁，三炷清香炉中插，荤素菜肴桌上放。第一碗白香红粉天堂肉，第二碗油煎鱼儿破皮香，第三碗酱仁蘑菇炖豆腐，第四碗白菜香干炒千张，第五碗酱烧葡萄浓又浓，第六碗酱油花椒蘸花生。白饭一碗酒一杯，桌上筷子有一双，哎呀，看起来果然为我做三周年，感谢你娘子情意长。中。用。 我哪里是不对哟？今日里年不寿丹心，我怎能不来我寿到剑门？我若从前门出去，恐被他们留住。待我去找一找花园后门。进转来，为何不见花园后门呐？进园来一片好风景，楼台参差花木深。怎奈我无心去观赏，一路行来把后门进。步过小桥往前走，忽见一座环洞门啊。哎呦，这地方倒是另有一番景象啊！苍松翠柏碧森森，秋光显得冷清清。楼台半隐花墙内，静悄悄不闻人语声。一座高楼隐隐起，丞相阁。久闻丞相阁，乃是严嵩老贼败本之处。趁此无人，我不免进来窥探一番，若找得一些凭证，日后也好与我爹爹报仇雪恨。严嵩早有谋反心，机密定在楼中城。趁此无人，我进去，找得凭证啊，也好与爹爹把仇伸。啊，贤弟。机密重地，传旨立斩。我本是虎口一女生，自幼把贤弟领。何况娘子曾叮咛，千万绝招转家门。若被人遇见，人家只知道我是严府的新姑爷，哪里会知道我是真？了也无妨哦。我本是严府新贵人，岳父虽有计谋事，哪知我女婿报仇心。我放大胆子上楼去。上楼来安安看东西。这是旧院的礼单，黄金千两，彩缎百匹，请县官府大人勿忘笑纳。哎哟，好厚的礼单，足见严嵩老贼的贪婪。曾经在此山海关总兵，旧院人马，人马无天，不得失的将功折罪。我想那旧院实际上的理应斩首，如今老贼受了他的贿赂，竟保证起他来了。严嵩啊，老贼，你这样弄权枉法，好不令人痛恨。我本将此礼单收藏起来，日后要做一个凭证。陈王陈孔继续登寿，陈大杨氏下言秦州招。哎呀呀，我想那夏太师也是被那老贼所害。陈王陈孔继续登寿，陈三品宗子张显。爹爹，哎呀，爹爹呀！一见本当好心伤，我又怎容同断肠？啊。哎。我是拜托师母做大媒，要了相公之情去叫人，我也曾临别亲口许句我只望有情人终能成眷属，想不到美满姻缘两岔开。啊，梁兄啊，我与你梁兄难成对，弟弟是运了马家媒，我与你梁兄难成婚，弟弟收了马家聘，我与你梁兄难成媒啊，弟弟赢过马家寿，梁兄啊，弟弟之命不能为马家私大亲难退。去找一找花园后门。今夜来为何不见花园后门呐？这地方倒是另有一番景象哦。去问丞相公，乃是严嵩老贼败本之处。趁此不慎，我进来窥探一番，只找得一些凭证，是也好与我爹爹报仇雪恨。严嵩早已谋反心，计谋定在刘忠仁。趁此不慎，我潜进去，找得凭证，也好与爹爹报仇雪恨。把贤弟，机密重地，传实立正。我本是虎口一生，是我欲把贤弟领。何况娘子成定人，千万及早转家门。我不让刘去秋生走。哎，我若被人遇见，人家只知道我是严府的新姑爷。哪里会知道我是真？了也无妨哦。我本是年华新贵人，岳父虽有计谋事，哪知我女婿报仇心。我放大胆子上楼去。上来来安安观洞情。洞房悄悄进幽幽。花烛高上暖心头，喜气洋洋我难抑制，只愿百足千梦放在额头。三月来，临洮刘兄把亲求，来找亲求愿难酬。从此我四书五经无心看，三餐茶饭来下后，成都所长随妈妈，也带郎女很有意，房中有情无处诉，一定相思铭记呀谁。好容易盼得菩提养子孙，洒着了人间鸳鸯愁。今日洞房成夫妻，花烛夜前挑起红巾诉衷情。娘子，你初见之时更谨慎。娘子，娘子，娘子。娘子的心事，我是猜不着了。哦，不过我还有一言，请娘子听了。夫妻何妨永相共，生生世世在一起。我夫有事来，你妻无事，你妻有事来，我夫当妻，是今是你所亲在，唯有是。愿只愿早日转鳌头，此去达能功名就，并肩贤妻共度春啊秋。唱得文章不成就，你早日回家去么？幸福永相逢，生生世世在一起。我夫有时来，你岂不是？你岂有时来，我夫当起是今日你所亲在，你若是若是爱在，就是你。贫穷实难度，哪有银钱来算命？我这里声声叫算命，不见杨家有动静，难道兰英未听见？难道家中无有人？哦，想起了杨家家道贫，莫非是无有银钱来算命？我本是京都出来的王先生，踏到海宁来养养命，大户人家叫算命，命金要收五两银，中等人家叫算命，待茶待饭待点心，贫穷人家叫算命，不要银子半毫分。倘若家中有小儿，先生还要送礼金，到铁洞的廿四文送给小儿买糕饼。先生说话真气人，句句当透兰英心。既然是穷人算命不要银，还是请他算一命，待我上前去查问。啥人讲算命啊？不可啊！想起了我是青春守寡呀，倘若先生年纪轻，这流言蜚语，我更难经。人生高叫无人听，道叫万寿心不定。难道我今日啊。如此多谢郎君。娘子，你来看，这新房红烛高照，光亮夺目，是多么令人陶醉呀！哎呀呀呀呀！我真是发了昏了。本来嘛，这水银如何画得上去呀？啊，娘娘！哎，小姐呀，你可知我这相思之苦啊？门户不到哪儿成？我每日里小名儿唤上几百遍，声声一贯出言后，我这万顷相思难释透，你在宫后。可知否？啊。哎呦！唉，这相思啊，一半儿是甜，一半儿是苦，一半儿是恨，一半儿是愁。甜的是心坎儿温馨，苦的是滋味儿难受，恨的是咫尺难近，愁的是怕从此罢休。我月台斗开难罢手，隐隐儿是个穿心头。小姐呀，像你这样貌似花才是秀，做什么玉梅封什么后，岂不是害了你，苦却了我，这口关相思真出头。小姐呀，你害我这相思债还不够。我来又把我这小命儿丢。 相公，巧莲姐，救命 啊！那么你到底是月台光棍，是乡邻还是医生？ 巧莲姐呀，我不是月台小光棍，也不是乡下种田人，老老实实对你讲，实实在在我本姓封。 封什么？ 我是风吹不倒，雨淋不怕，九代家传自有钱，一点不假的许金家，许金家，许先生。 他还是许先生。 呸！他不肯讲，你与他多讲则甚，看剑。 娘娘。奶娘，要是他再不肯讲啊，我就将他交与王爷，将他五花大绑，坐在囚车，敲锣打鼓，游街示众，然后再斩首。好嘞， 巧玲。巧玲姐，我说这就是你和娘娘的不是了。 怎么倒是哀家的不是？ 娘娘啊！谁叫你不讲真话？ 是啊，一会儿张小二，一会儿许先生，叫我家娘娘怎么相信你呢？ 好，我就向娘娘直讲了。 讲。我不姓许。 那么你姓张？ 我也不姓张，不是九代名医，也不是田三郎，实实在在我本姓封。 又是风吹不倒吧？ 不是啊，爹爹名叫封德昌，户部尚书伴君王，学生名叫封家俊。 你为什么不顾生死到庙堂啊？ 闻得娘娘威名广，又听说娘娘才貌是无双。我心好奇欲一见，因此乔扮进庙堂。 你进庙为的是心好奇，为什么又要扮艺来揭榜？ 这，学生我不敢讲啊。 哎呀，你敢闯庙堂，敢上宫楼，怎么连这几句话都不敢讲呢？讲吧，讲吧。 是是是，娘娘啊，自从庙中见娘娘，终朝没人常思想。我将心事禀母亲，假证青梅到府上。谁知王爷不允婚，说什么娘娘的婚姻非寻常，须请万岁做主张，找一个文武全才的状元郎。贾政闻听心气恼，反把学生责一场。我从此无心读文章，一片痴念千难忘。昨日得知娘娘病，又闻官场早已亡，我喜太巧苦思量，娘娘之病已深藏。欲断娘娘病根源，因此我打扮扮衣来揭榜。巧莲姐。许先生，我家娘娘念你看病有功，将功赎罪，喏，拿去吧。 巧莲姐。 哎呀，你真是聪明一世，懵懂一时，快去吧。 巧莲姐，巧莲姐。唉，我岂是为此而来呀？